โมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ ตะโปจะ ธัมมะจะริยัญจะ อริยสัจจานัง ทัสสะนัง เอตัมมังคะละมุตตะมันติ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอนอบน้อมแด่พระธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอนอบน้อมแด่พระอริยสงฆ์ทั้งหลาย ขอโอกาสพ่อแม่ครูบาอาจารย์ ภิกษุทุกรูปทุกนาม ขอเจริญพร พ่อออกแม่ออก ผู้ปฏิบัติธรรม ผู้บวชชีพราหมณ์ บวชชีพราหมณ์ อาตมาภาพก็ได้มาร่วมปีนี้ มาร่วมงานปฏิบัติธรรมประจำปี วัดป่าโนนจิก ซึ่งมันก็เฮ็ดมาหลายปีแล้วล่ะนะ ตั้งแต่วันที่ 5 นะ จนถึงวันนี้วันที่ 10 วันที่ 9 มื้ออื่นวันที่ 10 เป็นมื้อเสร็จสิ้น บางปีอาตมาก็ได้มา บางปีก็บ่ได้มา หลวงพ่อเจ้าอาวาสเพิ่นบอก วันที่ 9 วันที่ 10 เพิ่นว่า แต่ว่ากันว่าสิมาวันที่ 9 แต่ก่อนนี่ก็เคยมาอยู่นะ เที่ยวมานะ เที่ยวไปเที่ยวมาอยู่ แต่เพิ่นมาเฮ็ดสร้างวัดใหม่ เพิ่นได้ 30 ปีที่แล้วนะ มาสร้างซื้อนาตรงนั้น มัน 4 ไร่บ่ เพิ่นย้ายออกจากปราสาทมา 4 ไร่ มาอยู่ช่วงใหม่ๆ นะ มันก็พัฒนามา พัฒนามา บางปีอาตมาก็ได้มาร่วม บางปีก็บ่ได้มา เพิ่นก็พาพ่อแม่ออกญาติโยมนะ ปฏิบัติมา ปฏิบัติธรรม บ่ว่าแต่ปฏิบัติธรรมนี่ดอก เพิ่นก็พาไปเฮ็ดบุญหลายเทื่ออยู่ พาไปทอดผ้าป่า ทอดกฐิน โอ้ อาตมาไปอยู่แม่ฮ่องสอนนี่ เพิ่นขึ้นไป พาพ่อออกแม่ออกญาติโยมไปทอดผ้าป่า ช่วงนั้นมันสร้างโรงครัวว่ะนะ สร้างโรงครัว แต่ว่าเพิ่นก็พาเฮาเฮ็ดหลายอย่าง เทิงทาน เทิงศีล เทิงภาวนา อันนี้เพิ่นว่าเป็นการประพฤติธรรมนะ บุญปฏิบัติธรรมนี่เป็นบุญพิเศษนะ เป็นบุญพิเศษเลย เป็นบุญที่น้อยคนได้สิเฮ็ดได้นะ ทำบุญให้ทานนี่ก็บ่ยากแล้วนะ สิมาถือศีลมาอดนะ มาอดข้าวอดหลับอดนอนนะ มาเดินจงกรมมานั่งสมาธินี่ ก็ต้องมีธรรมะ มีความอดทน มีความเพียรเพิ่มขึ้นมาอีกเลยเพิ่นนะ บ่แม่นว่าทุกคนเฮ็ดได้นะ คนเป็นพันนะ ถ้าเฮาเห็นส่ำนี่นะ ส่ำเห็น แต่ละผู้ปฏิบัติธรรม เพิ่นว่าการบวชชีพราหมณ์นี่นะ การบวชชีพราหมณ์ เป็นบุญใหญ่เด้ เพิ่นว่า ครูบาอาจารย์โบราณเพิ่นว่าเป็นบุญใหญ่ เพราะหยัง เพราะว่าทานเฮาก็ได้นะ เฮาก็ได้ทำบุญทำทานยามมื้อเช้า ตักบาตร ศีลเฮาก็ได้ เฮาก็ได้ประพฤติปฏิบัติ ได้ยกระดับกายวาจาใจของเฮา ยกระดับจิตวิญญาณของเฮา ภาวนาเฮาก็ได้ ภาวนานะ ก็เป็นเฮาอยู่บ้านอยู่เฮือนนี่ก็บ่ได้ บางทีก็ได้ทำบุญ ได้ทำบุญ ได้ใส่บาตร แต่ว่าศีลเฮาบ่ได้นะ ศีลเฮาก็บ่ได้ ศีลห้าเฮาว่ายากแล้วนะ ศีลแปดยิ่งยากขึ้นไปอีก ศีลแปด การภาวนาเนี่ย การมาพิจารณาลมหายใจ แฮ่งยากขึ้นไปอีกเด้ ยากขึ้นไปอีกระดับหนึ่ง แต่ว่าเพิ่นว่าในศาสนานี่นะ พุทธศาสนาของเฮานี่เพิ่นว่า ถ้าพูดถึงความยาก พูดถึงคุณธรรม เพิ่นว่า มันมีสามอย่าง เพิ่นว่า สามระดับนะ สามระดับ อย่างให้ทานเนาะ ทำบุญให้ทาน ทานบารมี เพิ่นว่า ทานอุปบารมี ทานปรมัตถบารมี เพิ่นว่านะ ศีลบารมี ศีลอุปบารมี ศีลปรมัตถบารมี นะ ก็เป็นลูกหลานเฮาเรียนหนังสือเนาะ ลูกหลานเฮาเรียนหนังสือก็มีประถม มีประถม มีมัธยม มีอุดมศึกษา มีสามระดับคือกันนะ สามระดับ เพื่อหยังนะ เฮาเฮ็ดไปเฮ็ดหยัง เฮาเฮ็ดไปเพื่อประโยชน์ เพื่อความสุขนะ เพื่อความดับทุกข์ เพื่อความสิ้นทุกข์ เฮาพิจารณาเบิ่งคักๆ นะ มันมีจริงๆ อยู่บ่นะ อาตมาแต่ก่อนก็สงสัยคือกัน บุญมันมีจริงๆ บ่ นี่เป็นเรื่องเล่านะ เรื่องผู้เฒ่า เรื่องผู้เฒ่าเพิ่นว่ามา สงสัยอยู่ อาตมาก็สงสัยอยู่เลยแต่ก่อนนี่นะ พออยู่มา อยู่มา อยู่มา ได้มาบวชนี่แหละ ได้มาบวชนี่ ได้ไปอยู่หลายวัด อาตมาเนี่ยไปอยู่หลายวัดเด้ ทั้งเบิดนี่มันเจ็ดวัดบ่ ไปอยู่เจ็ดวัด วัดละพรรษาก็มี 2 พรรษา 3 พรรษา 10 พรรษาก็มี ไปเบิ่งนะ พิจารณาเบิ่งคักๆ ผลของทานมันมีบ่นะ ผลของศีลมันมีบ่ ผลของภาวนามันมีบ่ พิจารณาเบิ่งคักๆ นะ มันมีจริงเด้ ถือว่ามันเป็นจริงนะ มันมีจริง สมัยเป็นพระหนุ่ม พระยังแข็งแรงอยู่นะ ยังแข็งแรง ก็ไปซอยครูบาอาจารย์ อาตมาภาพ ซอยขุดน้ำบ่อ ก่อศาลา ซอยเพิ่นสร้าง ซอยเพิ่นเฮ็ดนะ พอถึงเวลานะ เจ้าของเป็นไปสร้างวัดนะ เป็นเจ้าสำนัก มันก็มีนะ มีคนมาซอยนะ ทั้งที่บ่ฮู้จักกัน ทั้งคนที่บ่ฮู้จัก เขาบ่คิดว่ามันจะมีก็มีนะ มันสิเป็น มันก็เป็นอยู่นะ โยมเขาก็เว้าให้ฟังคือกันนะ โยมก็ว่าแต่ละปีนี่เขาเจ้าสิแบ่งทรัพย์นะ แบ่งทรัพย์ส่วนหนึ่ง จากการทำมาค้าขายนี่ล่ะ แล้วว่าได้เฮ็ดทุกปี โยมคนนั้น เฮ็ดบุญวันเกิดลาวนะ วันเกิดลาวสิเฮ็ดบุญให้ทาน แจกข้าวแจกน้ำจั่งซี้ล่ะ ทำบุญถวายวัด บริจาคอาหารให้ลูกหลานนะ เด็กน้อยโรงเรียนนะ บริจาคให้โรงเรียน ลาวก็เฮ็ดมาหลายปีแล้ว ก็มาเว้าอาตมาฟังว่า ก็บ่เฮ็ดมันก็บ่เกิดแล้ววะ บางทีค้าขาย ทำมาค้าขาย บางทีมันก็ยามเกิดมันได้ ยามได้มันได้หลายเลยวะ มันก็มาอยู่ ถ้าบ่เฮ็ดก็มันก็ค้าขายก็ได้อยู่นะ ค้าขายก็ได้ แต่ว่ามันก็บ่เจริญรุ่งเรืองปานใดนะ แต่ว่าคันเฮ็ดนะ ค้าขายเจริญรุ่งเรือง แต่ว่าเพิ่นว่าเฮาเดินทาง เฮาเดินทางสายนี่นะ เฮาเกิดมาเป็นมนุษย์ ได้พบพระพุทธศาสนา เป็นมนุษย์นี่ก็ยากเด้ ยาก เฮาสังเกตเบิ่งว่าในรอบข้างเฮาในโลกใบนี้นะ สัตว์อยู่ในน้ำก็หลาย สัตว์บนบก สัตว์อยู่ในป่า อยู่ในดง สัตว์สองเท้า สัตว์สี่เท้า สัตว์มีปีก สัตว์อยู่ในอากาศก็มีนะ แล้วก็มีมนุษย์นะ มนุษย์เป็นคนคือเฮานี่นะ บ่แม่นว่าเฮาเกิดมนุษย์แล้วมันสิเป็นมนุษย์ตลอด ก็บ่แม่นเด้ เฮาเกิดเป็นช้าง เกิดเป็นช้าง เกิดเป็นเสือแล้วก็สิเป็นช้างเป็นเสือตลอด ก็บ่แม่นนะ มันมีที่มาที่ไป เพิ่นเรียกว่า มีเหตุปัจจัย มีกรรม เพิ่นเรียกว่า กัมมัสสโกหิ กัมมะทายาโท กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสารโน เพิ่นนะ เรามีกรรมเป็นของของตน มีกรรมเป็นผู้ให้ผล มีกรรมเป็นแดนเกิด มีกรรมเป็นผู้ติดตาม มีกรรมเป็นที่พึ่งอาศัย เพิ่นว่า จั่งว่าครูบาอาจารย์นะ พระพุทธเจ้าทั้งหลาย พระอริยเจ้าทั้งหลาย เพิ่นแนะนำให้เฮานะ ต่อบุญต่อกุศลนะ แต่ว่าเพิ่นก็บอกแต่มนุษย์เท่านั้นเด้ บอกแต่คนเท่านั้นนะ บอกแต่คน เพราะว่าหยัง เพราะว่าอย่างอื่นมันบ่สามารถที่เข้าใจธรรมะ เข้าใจอรรถ เข้าใจธรรม สัตว์ทั้งหลายนี่ บอกคนบ่บอกกลัวสอน เพราะหยังบอกไปเขาก็บ่ฮู้นะ อยู่ไปตามสัญชาตญาณนะ แต่ว่ามนุษย์ หลวงพ่อใหญ่เพิ่นก็บอกให้ฟังนะ เพิ่นว่า อันโตเสสโสมนุสเสสุ คนนี่จะฝึกแล้วนะ เลิศนะ เลิศที่สุด ประเสริฐที่สุดในโลกใบนี้นะ โลกใบนี้ จั่งว่าเฮาเห็นบ่ ถ้าย้อนนะ ย้อนกลับไปสัก 10,000 ปีก่อนนี่นะ 10,000 ปีก่อน มนุษย์เรียกว่าคนเฮาเนี่ย อยู่ในถ้ำพุ้นเด้ นักประวัติศาสตร์เพิ่นจารึกไว้นะ เพิ่นเขียนไว้ ยังอยู่ในถ้ำอยู่เด้ บ่ทันมีอิหยังดอกนะ เทียนนี่ก็ยังบ่มีดอกสมัยนั้นนะ เวลาจุดก็ใส่หินกระทบกันนะ ใส่หินกระทบกัน ปลูกข้าวก็บ่ทันเป็น แต่ว่าความทุกข์มันบีบนะ ความทุกข์ ความหนาว ความร้อน ความอดอยาก ธรรมชาติมันบีบนะ บีบก็เลยต้องพัฒนานะ ต้องคิดค้นนะ คิดค้นพัฒนาเครื่องไม้เครื่องมือ พัฒนาวิชาทำมาหากิน ก็เจริญนะ ก็เลยเจริญรุ่งเรืองมา เท่าคู่มื้อนี่นะ เท่าคู่มื้อนี่ มีเบิดนะ เครื่องบรรเทา เครื่องบรรเทาทุกข์ เครื่องไม้เครื่องมือ ยูกยาก็มี เจ็บป่วยว่าซั่นก็ไปโรงพยาบาล ไปหาหมอ แต่ว่าสัตว์ที่ยังอยู่ในป่า ในป่าดงดิบ อยู่ในธรรมชาติ บ่มีเลย เขาเจ้าบ่พัฒนา อยู่ส่ำใด อยู่ส่ำนั้น อยู่ในโพรงไม้ อยู่ในโคนไม้ อยู่ในถ้ำในเหว อยู่ไปตามธรรมชาติ ฝนตกแดดออก เป็นโรคเป็นภัยก็บ่มียารักษา เพิ่นเรียกว่าเสวยนะ เสวยทุกข์นะ ทุกข์หยัง ทุกข์ไฟไหม้ ทุกข์น้ำท่วม ทุกข์เป็นโรคเป็นภัย โรคระบาดจังซี้นะ แต่ว่ามนุษย์เฮานี่นะ มีความสามารถ มีปัญญา มีพัฒนา แต่ว่าเป็นความโชคดีนะ ผู้ใดได้เกิดเป็นมนุษย์ มือสองมือนี่แหละนะ มันเฮ็ดได้เบิดทุกสิ่งทุกอย่าง พัฒนาได้เบิดนะ แต่ว่าในทางพุทธศาสนาเพิ่นว่า ผู้ใดได้เกิดเป็นมนุษย์นะ ได้เกิดเป็นมนุษย์นี่ประเสริฐนะ เพราะหยัง พัฒนาได้นะ เอาชนะธรรมชาติ เอาชนะทุกข์ได้ เอาชนะธรรมชาติได้ จะเป็นสัตว์เดรัจฉานนี่ อยู่ตามธรรมชาติ อยู่ตามยถากรรมนะ แต่ว่าถ้าเกิดเป็นมนุษย์แล้ว เพิ่นว่า สิ่งที่มนุษย์ที่เหนือจากสัตว์ทั้งหลายนี่ เพิ่นเรียกว่าธรรม ธรรมมีหลายระดับนะ มีหลายอย่างนะ ธรรม อย่างเฮาอยู่เป็นครอบเป็นครัวนี่เนาะ ก็จะมีนะโม มีความนอบน้อมต่อคุณพ่อคุณแม่ผู้มีพระคุณทั้งหลาย ฮู้จักดี ฮู้จักชั่ว ฮู้จักพ่อ ฮู้จักแม่ พี่ป้าน้าอา สังคมนั่น ครอบครัวนั่นเด้ ครอบครัวนั่นจะอยู่เป็นปกติสุข แต่ครอบครัวใดบ่มีศีลธรรม บ่มีธรรม หรือว่าประเทศใดก็ตาม ประเทศใดก็ตาม บ่มีศีลธรรม บ่มีคุณธรรม ประเทศนั้นนะ ก็บ่เจริญ บ่พัฒนา อยู่ไปบ่มีความสงบหรอก หวาดระแวง ก็คือประเทศที่เพิ่นมีคุณธรรมอะนะ มีธรรมะอยู่ในใจ มีแต่ความเมตตา มีแต่ความเอื้ออารี มีแต่การแบ่งปันกันนะ ความสามัคคี ประเทศนั้นน่าอยู่ น่าสงบ ครอบครัวนั้นอยู่น่าอยู่สงบ อันนี้เพิ่นเรียกว่านะ ธรรม เพิ่นว่า ธรรมเท่านั้นนะ พาให้คนเจริญ เพิ่นเรียกว่า วัฒนธรรม วัฒนธรรม ธรรมพาให้คนเจริญเนี่ย ผู้ใดอยากมีทรัพย์ อยากเจริญในหน้าที่การงาน อุทานะสัมปทา เพิ่นว่า มีความขยัน ความขยัน ความบากบั่น ความเพียร อารักษะสัมปทา เพิ่นว่า อารักษะ ได้มารู้จักเก็บ รู้จักกำ รู้จักรักษา กัลยาณมิตรตาเนี่ย กัลยาณมิตรตา รู้จักคบมิตรสหายนะ เพื่อนฝูงนะ ก็เพื่อนฝูง เพื่อนสหธรรมิก หมู่ดีก็ชวนไปทางดีเด้นะ พวกค้าขายก็ชวนไปค้าไปขาย พวกเฮ็ดงานก็ชวนพาไปเฮ็ดงาน ผลมันก็เกิดมา มันก็เกิดทรัพย์ เกิดทรัพย์ที่เฮาใช้จ่ายในโลกนี้ ในชีวิตประจำวัน เลี้ยงลูกเลี้ยงหลาน เลี้ยงครอบเลี้ยงครัว เลี้ยงตัวเอง เลี้ยงพ่อเลี้ยงแม่ อันนี้เพิ่นเรียกว่ามันเจริญนะ เจริญโดยทรัพย์ ถ้าไปคบหมู่บ่ดีเด้ บาดคบหมู่บ่ดีเนี่ย ไปคบโจรจั่งซี้ มันก็สิพาไปลักไปปล้นไปจี้ไปเล่นไพ่ เล่นการพนัน เล่นไฮโล เล่นโบก เล่น เพิ่นเลยว่าการพนันนะ การพนัน ความวิบัติ ความฉิบหายก็สิตามมาเนี่ย ขายนะ พ่อแม่หยังให้ขายเบิดนะ ขายบ้าน ขายรถ ขายนา ขายทุกสิ่งทุกอย่าง เบิดแนวที่ขาย ขายตัวเจ้าของนะ ขายจิตวิญญาณเจ้าของ อันนี้เพิ่นว่า กะธรรมคือกันเด้ ธรรมคือกันนะ เพราะฉะนั้นเพิ่นเรียกว่า วัฒนธรรมนะ คือพาให้คนเจริญนะ อย่างวัฒนธรรมชาวพุทธของเฮาเนี่ยนะ คือการให้ การให้ ตื่นแต่เช้าเฮาก็ให้อยู่นะ เฮาก็ให้ รู้จักการให้ ใส่บาตรหยาดน้ำ ให้เพื่อนบ้านผู้ใดก็ตามนะ มาขอ เฮาก็ให้ บ่มีแนวให้เนี่ย เฮาก็ให้น้ำนะ บ่ให้น้ำ มันยังให้น้ำใจ ให้คำแนะนำ บ้านโบราณเนี่ย บ้านโบราณเนี่ย เรียกว่าเพิ่นสิตั้งโอ่งน้ำไว้นะ โอ่งน้ำไว้ เพื่อการนะ ผู้ใดมา สมัยโบราณเนาะ สมัยโบราณบ่คือสมัยนี้ สมัยนี้กินน้ำขวด สมัยโบราณนี่ย่างผ่านหน้าบ้านนี่กินน้ำที่หน้าบ้าน คือการแบ่งปันนะ การแบ่งปัน การให้ ให้ความสุข ให้น้ำก็มีความสุขเด้ ให้ข้าวให้น้ำ ให้เล็กๆ น้อยๆ นี่ เป็นว่ามันเป็นวัฒนธรรม วัฒนธรรมของชาวพุทธเฮา เป็นการเกื้อกูลนะ เป็นการจรรโลงนะ เฮาอยู่ในโลกมนุษย์นะ โลกมนุษย์นี่นะ เฮาอยู่ผู้เดียวบ่ได้นะ ต้องอยู่เป็นหมู่คณะ เป็นหมู่บ้านนะ เป็นตำบล เป็นอำเภอ เป็นประเทศชาตินะ แต่ว่าอีกอย่างหนึ่งเพิ่นเรียกว่า เป็นการบริจาคนะ การบริจาค อันนี้เพิ่นเรียกว่าประโยชน์นะ ประโยชน์ในโลกนี้ เฮาเกิดมาแต่ละคนนะ แต่ละชีวิต มีเวลานะ มีเวลาจำกัดนะ ผู้ใดได้สร้างประโยชน์ไว้นะ สร้างประโยชน์นี้ เฮาก็เฮ็ดนะ ประโยชน์ในปัจจุบันนี้เฮาก็เฮ็ดนะ เฮาทำมาค้าขาย เป็นข้าราชการ เป็นพนักงาน เป็นชาวสวนชาวไร่ เฮาต้องสร้างประโยชน์คือกัน เพราะว่าเฮาต้องเลี้ยงครอบเลี้ยงครัว เลี้ยงลูกเลี้ยงหลาน เลี้ยงพ่อเลี้ยงแม่ เป็นงาน เป็นหน้าที่นะ เป็นหน้าที่ อีกส่วนหนึ่งเฮาก็เสียสละบำรุงศาสนา เป็นหยังต้องบำรุงศาสนา ศาสนาคือที่พึ่งนะ ที่พึ่งของเฮา ถ้าเฮาถึงธรรมแล้ว เฮาถึงธรรมแล้ว เฮาก็ถึงความดับทุกข์นะ ถึงความดับทุกข์ ถึงความสิ้นทุกข์ เพราะว่าถ้าเปรียบเสมือนชีวิตนะ ชีวิตนะ ปฐมวัย มัชฌิมวัย แล้วก็ปัจฉิมวัยนะ มันมีสามอย่างนี่นะ แต่ละคนเนี่ยมันจะผ่านไปเลย บ่ออกไม่ออก ญาติโยมทั้งหลายเนี่ย สิผ่าน ต้องผ่านนี่คือกัน ผู้ใดเกิดมา บ่ว่าแต่พ่อแม่ออกนะ พระเจ้าพระสงฆ์ครูบาอาจารย์ เป็นคือกันนะ ผ่านวัย แต่วัยซ้ำ ต้องผ่านนั่น ผู้ใดเกิดมาในโลกนี้ ต้องเป็นจั่งซี้นะ และกฎอีกอย่างหนึ่ง เพิ่นเรียกว่า ในวัฏสงสาร ในการเวียนตายเวียนเกิดนี่ มันก็มีเหตุมีปัจจัยเด้ เหตุปัจจัย เหตุดีนะ อดีตเหตุ ปัจจุบันผล ปัจจุบันเหตุ อนาคตผล เพิ่นว่า ถ้าผลของบุญบ่มีนะ ผลของบาปบ่มี ผลของกรรมบ่มี คนเฮานี่สิท่อกันนะ สิท่อกันเด้ คนสวยก็สิสวยคือกัน คนขี้ร้ายก็ขี้ร้ายคือกัน คนฉลาดก็สิฉลาดคือกันนะ คนโง่ก็สิโง่คือกันนะ อันนี้เพิ่นว่าเหตุนะ เหตุปัจจัย เพราะฉะนั้นนะ พวกเฮาเกิดมาเป็นมนุษย์แล้วนะ เฮาโชคดี โชคดีแล้วเฮาก็บ่ประมาทนะ คือได้พบแสงธรรมนะ พบธรรมในพุทธศาสนา ถ้าเฮาเกิดมาแล้ว เฮาเป็นมนุษย์ก็เป็นมนุษย์อยู่นะ แต่ว่าเฮาประมาท หรือว่าบางคนเกิดมาก็บ่สมประกอบก็มีคือกันนะ เป็นบ้าเป็นใบ้ก็มี เป็นพิกลพิการ หูหนวกตาบอด เป็นง่อย เป็นปัญญาอ่อนก็มีนะ ทั้งๆ ที่มันเจริญแล้วเด้ วิทยาศาสตร์เจริญ โรคอิหยังก็รู้จักเบิดนะ โรคอันนั้นโรคอันนี้ เขามียา เขามีรักษา แต่มันก็ยังมีอยู่นะ มันก็ยังเป็นอยู่ เพราะว่าในเมืองไทยเฮา ประเทศที่เขาเจริญแล้วนะ อย่างทางตะวันตกจั่งซี้นะ ทางตะวันตก พวกอเมริกา ยุโรป หรือญี่ปุ่นจั่งซี้ ก็ยังมีอยู่นะ คนพิกลพิการก็ยังมีอยู่ คนปัญญาอ่อนก็ยังมีอยู่ เพราะว่าอิหยัง ในทางพุทธศาสนาเพิ่นเรียกว่า บุญกรรมนะ เพิ่นว่าปุญญาภิสังขารนะ บุญแต่งกรรมแต่ง แต่งให้ดีก็ได้ แต่งให้ดี แต่งให้สวย แต่งให้งาม แต่งให้ฉลาด แต่งในฝ่ายดีนะ ถ้าเฮาเฮ็ด สร้างเหตุมันไว้ สร้างเหตุนะ ฝ่ายดีไว้นะ ฝ่ายบ่ดีก็มีคือกันนะ ฝ่ายดีก็เกิดเป็นคนอยู่แต่บ่สมประกอบนะ ในครั้งพุทธกาลก็มีนะ สมัยพระพุทธเจ้านะ ก็มีคือกันนะ คนพิกลพิการ หูหนวกตาบอด สมัยปัจจุบันนี่ก็ยังมีอยู่นะ แต่ว่าเพิ่นว่าธรรมทั้งหลายนะ ธรรมทั้งหลายในโลกนี้ สรุปลงด้วยความบ่ประมาทนะ ความบ่ประมาท บ่ประมาทในโลกนี้ เฮาก็บ่ประมาทนะ เฮาเฮ็ดไป ทำหน้าที่ไปของเฮา ประมาทในโลกหน้า เบื้องหน้านะ วันข้างหน้า ให้เฮาก็บ่ประมาทนะ ประโยชน์ในโลกหน้า เพิ่นเรียกว่า สัมปรายิกตประโยชน์นะ สัมปรายิกตประโยชน์ ประโยชน์ภพหน้า ก็อย่างเฮาเฮ็ดนี่แหละนะ อย่างเฮาเฮ็ดนี่นะ มีทาน มีศีล มีภาวนา ผู้ใดให้ทานหลายนะ ผู้ใดมีศีล มีข้อปฏิบัติ ผู้ใดภาวนา รู้จักภาวนา รู้จักกำหนด อย่างอนาถบิณฑิกะเศรษฐีนี่เนาะ ก็พูดถึงว่า เป็นบุคคลที่ให้ทานหลายนะ ตามเมืองต่างๆ เพิ่นสิเฮ็ดโรงทานไว้ สร้างโรงทานไว้ แต่ละมื้อ ผู้ใดบ่ได้ให้ทาน มื้อนั้นสิบ่กินข้าว เพิ่นเรียกว่าสร้างบารมี สร้างบารมี ทานบารมี เพราะนี่เขาเจ้านะ รู้จักนะ รู้จักเหตุในอดีตนะ คือเพิ่นสร้างไว้นะ เคยไถ่ทานไว้ เคยสร้างบุญไว้นะ เกิดมาขุมทรัพย์ ขุมทรัพย์ก็เกิดมานำ ทำมาค้าขายอิหยังก็ตาม มันก็เจริญนะ มันเจริญรุ่งเรือง แต่ว่าเคยไปอยู่ภาคเหนือนะ โยมเล่าฟังนะ แต่ก่อนลาวว่า เขาเป็นคนอำเภอฮอดนะ คนอำเภอฮอด ลาวว่า ลาวไปค้าขายอยู่ในตัวเมืองเชียงใหม่ ไปตั้งแต่เป็นสาวเลย อายุ 15 16 ปี ลาวว่า พอได้กิน ลาวว่า บ่ร่ำบ่รวยนะ พอได้ค้าขายกินไปมื้อๆ ใช้ไปมื้อๆ บ่ร่ำบ่รวย อันนี้กลับเมือบ้านนะ กลับเมืออยู่บ้าน อยู่อำเภอฮอด พ่อเสีย ก็ไปค้าไปขาย ค้าขายอยู่อำเภอ กลับเจริญขึ้นนะ กลับเจริญขึ้น เจริญขึ้น จากร้านน้อยๆ ก็ขยายเป็น หจก. เป็นบริษัทไป เรียกว่าคนเฮาเกิดมาเนี่ย เพิ่นเรียกว่าต้องมีบุญเลยนะ ผู้มีบุญ มีบุญมาเกิด ลูกหลานเกิดมาแต่ละคนนิสัยใจคอบ่คือกันเลย แม้จะเกิดเป็นแฝดคือกัน นิสัยใจคอก็บ่คือกัน สิ่งที่สะสมอยู่ในจิตวิญญาณนั่นนะ สร้างมาบ่คือกันนะ สร้างมา อย่างครูบาอาจารย์นี่เนาะ พระเจ้า พระสงฆ์ พระอริยสงฆ์ทั้งหลาย อย่างหลวงปู่ชานี่ บุญเพิ่นหลายเด้ บุญบารมีเพิ่นหลาย บ่ว่าแต่คนไทยเด้ ฮอดทั่วโลก เขายอมรับทั่วโลกนะ ธรรมะของเพิ่น เอาไปเฮ็ดไปปฏิบัติ มันได้ผลนะ มันเกิดความสงบ มันเกิดความสุข มันดับทุกข์ อันนี้เพิ่นว่าศาสนา ศาสนาคือยา คือยาดับทุกข์ทางใจเด้ ยาดับทุกข์ทางใจ อย่างประเทศที่เขาเจริญแล้วเนาะ ประเทศที่เขาเจริญทางด้านวัตถุ อย่างยุโรปนะ อเมริกาเนี่ย เขามีเบิดทุกสิ่งทุกอย่าง เครื่องอำนวยความสะดวก อยากกินร้อนได้กินร้อน อยากกินเย็นได้กินเย็น อยากไปไสก็ได้ไป มียาน มีอิหยังทุกสิ่งทุกอย่าง แต่ว่าความทุกข์ในใจเนี่ยยังมีอยู่ ความทุกข์อยู่ในใจ เขาก็ค้นคว้าหาอยู่นะ แต่ว่าศาสนาของเขาก็มีเด้ ศาสนาก็มี แต่ว่ามันบ่สามารถที่ดับไฟอยู่ในใจได้นะ ดับไฟนี่ ความโลภ ความโกรธ ความหลง แต่ว่าพ่อแม่ออกอาจจะได้ยินข่าวนะ พระเขาเจ้า พระคนไทยแน่ พระต่างประเทศแน่นี่นะ คนเวียดนาม คนลาว คนเขมรนี่ เขาเจ้าไปเดินธุดงค์นะ เดินธุดงค์ เดินเพื่อสันติภาพนะ เดินเพื่อสันติภาพ ไปบอกวิธีดับทุกข์นะ บอกวิธีหาความสงบ ก็ว่าง่ายๆ ก็คือกรรมฐานนะ กรรมฐานนี่ละ เบิ่งลมหายใจนี่ พิจารณาเบิ่งลมหายใจ เพราะอิหยัง เพราะสังคมเขาเจ้า มันยึดวัตถุหลายนะ แสวงหา หาเงินหาทอง หาแข่งขันกัน ทุกสิ่งทุกอย่าง แม้แต่ในสังคมขัดแย้งกัน ในหมู่บ้าน ในบ้านนี่ยังบ่คุยกันนะ บ้านข้างๆ กันก็บ่คุยกัน แต่ว่าหลวงปู่ชานะ ของเฮานี่เพิ่นก็ไปบอกกันตั้งแต่ 2520 อันนี้ก็ ช่วงนั้นมันก็ ก็เรียกว่าสังคมออนไลน์บ่ทันเกิดนะ มันบ่ทันเกิดสังคมออนไลน์ เมื่อมันสังคมออนไลน์นะ โซเชียลมีเดียเนี่ยมันแพร่กระจายไปได้ไว ผู้ใดเห็นผู้ใดก็มันแป๊บเดียวนะ ภายในมื้อหนึ่งนี่ไปได้เลย ไปได้ทั่วโลก แต่ว่าเขาเจ้าไปเห็นนะ เขาเจ้าได้เห็นพระกรรมฐาน เพิ่นก็บอกวิธีนะ บอกวิธีเบิ่งลมหายใจนี่ละ คือเฮานี่ละ เบิ่งลมหายใจ ให้อยู่กับปัจจุบันนะ อยู่กับปัจจุบัน เบิ่งลมหายใจ อดีตก็ผ่านมาแล้ว สิแก้บ่ได้นะ อนาคตก็ยังบ่ทันถึง ให้อยู่กับปัจจุบันนี่ เบิ่งลมหายใจเข้า เบิ่งลมหายใจออก เพิ่นเรียกว่าอานาปานสตินะ อานาปานสติ ก็ปล่อยอารมณ์นี่นะ ถ้าผู้ภาวนาเป็นแล้ว เพิ่นเรียกว่าปล่อยอารมณ์นะ ปล่อยอารมณ์ อิหยังมันเกิดขึ้นทางตา ทางหู ทางจมูก ทางลิ้น ทางใจ เฮาบ่เอานะ ปล่อยซะก่อน วางซะก่อน ปล่อยวางมัน มันสงบแล้วมันเย็นเลย ใจมันเย็น ใจมันเย็น ใจมันสงบ ความเมตตาอารีนะ ความเอื้อเฟื้อ ความมีน้ำใจ ก็แบ่งปันกันนะ แบ่งปันกันให้ จั่งเฮามีข้าว มีไทยทานนี่แหละ เฮาทำบุญนะ เฮามีไทยทาน เฮาน้อมไป น้อมไปใส่บาตรพระเจ้าพระสงฆ์ครูบาอาจารย์ มันเย็นเลย มันเย็น สุโข ปุญญัสสะ อุจโย นะ ผลจะเกิดจากการให้นะ ให้ไปแล้วมันเย็น มันต่างกันเด้ ต่างกัน เฮาว่าสิเอาจั่งซั้น เอาจั่งซี้นะ เอาเข้าหลายๆ นี่ เพิ่นเรียกว่าฮ้อน ก็มันกลับเป็นฮ้อนขึ้นเลย เพราะหยัง เป็นไฟ เพิ่นว่า ไฟหยัง ไฟตัณหา เพิ่นว่า ตัณหา ความอยาก ความทะยานอยาก แต่ว่าถ้าเฮาเสียสละ เฮาบริจาค เฮาให้ทานเนี่ย มันเป็นธรรมที่ลบล้างกันนะ ลบล้างกัน มันสิเย็นลง มันสิสงบ บ่มีผู้ใดสิเอาชนะกันได้ดอกในโลกนี้ เพราะว่าผู้นั้นสิมีอำนาจปานใดก็ตาม มีอาวุธร้ายแรงปานใดก็ตามนะ ถ้าเฮาให้ทุกข์คนอื่น ทุกข์นั้นก็ย้อนกลับมาเฮา ถ้าเฮาให้สุขแก่คนอื่นนะ สุขนั้นก็ย้อนกลับมาเฮา แต่ว่าสังคมตะวันตกเขาเจ้าเป็นจั่งซี้นะ แต่ว่าอาตมาก็เบิ่งอยู่นะ พิจารณาเบิ่งอยู่ ที่พระเพิ่นไปนะ ไปบอกนะ สันติภาพ เพิ่นว่า เดินเพื่อสันติภาพนะ ไปบอกวิธีดับทุกข์นะ บอกวิธีให้มันเกิดความสงบสุขนะ แสดงว่านะ ทุกชาติ ทุกศาสนาในโลกนี้นะ ความสงบมันมีจริงนะ ความสุขมันมีจริง ทุกข์ก็ทุกข์จริงๆ สุขก็สุขจริงๆ สุขแนวอื่น สุขเฮามีข้าวมีของ มีเงินทอง มีใช้มีสอยนะ เป็นสุขประเดี๋ยวประดาวเด้นะ ชั่วเลย เฮาสัมผัสว่าตาเฮาเห็นนะ ตาเฮาเห็น จมูกเฮาได้กลิ่นนะ หูเฮาได้ฟัง พอใจยินดี คือว่ามันสุขแป๊บหนึ่งนะ แต่ว่าคันจิตเฮานะ จิตเฮามันละอารมณ์ ละอารมณ์ได้นะ ละความยึดมั่นถือมั่น มันสิเย็นเด้ เย็นนะ อย่างพ่อออกแม่ออก ถ้าปฏิบัติธรรมเนี่ย กำหนดนะ กำหนดรู้ เพิ่นเรียกว่า ธรรมที่ควรกำหนดรู้นะ คืออานาปานสติ อานาปานสติคือเบิ่งลมหายใจเฮานี่ล่ะ ลมหายใจเข้า ฮู้จักว่าหายใจเข้า ลมหายใจออก ว่าหายใจออก ลมหายใจเข้ายาว ฮู้จักว่าลมหายใจเข้ายาว ลมหายใจออกสั้น ฮู้จักว่าหายใจออกสั้น นี่นะ มีสติทุกอิริยาบถนี่นะ มีสติทุกอิริยาบถ ใจเฮามันสิแช่มชื่นเลย มีกำลังนะ มีกำลังขึ้น เมื่อยอยู่นะ บางทีก็เมื่อย อดข้าวมานะ มาหลายมื้ออดข้าวนะ แต่ว่ากำลังใจมันมีนะ กำลังใจที่เฮ็ดที่ปฏิบัตินั้นมี แต่ว่าเฮ็ดมาถึงจุดตัวนี้เนี่ย แสดงว่าผลมันเกิด ผลของการปฏิบัติมันเกิดนะ อันนี้เป็นเบื้องต้นเด้ เป็นเบื้องต้นนะ พอไม่ออก ผู้ที่เคยมาเฮ็ดมาเนี่ย เคยทำมาเนี่ย บ่แม่นว่าเฮ็ดแต่ภพนี่เด้ ภพก่อนก็เคยเฮ็ดมาแล้วนะ เคยเฮ็ดมา เคยทำมา เพิ่นเรียกว่าเป็นบารมีแหละนะ เป็นบารมี แต่คนบ่เคยเฮ็ดเคยทำนี่ โอ้ ยากเด้ ยาก สิมาเฮ็ดคือเฮาได้นี่ ถือว่ายิ่งกว่าไปนั่นนะ ยิ่งกว่าไปนั่น จะบวชเป็นพระเจ้าพระสงฆ์ครูบาอาจารย์นี่นะ ยิ่งบ่ได้ง่ายเลยนะ เป็นของยากอยู่เลย เพราะหยัง เฮาสู้กับอาสวะ เพิ่นว่า สู้กับกิเลส สู้กับกิเลส สู้กับสิ่งที่เศร้าหมองอยู่ในจิตในใจของเฮานี่ ผู้ใดนะ ชำระมันออกหลายๆ นะ ผู้นั้นสิเบานะ ผู้นั้นสิเบา ผู้นั้นสิทุกข์สิน้อยลงเด้ ทุกข์สิน้อยลง น้อยลง ถึงที่สุดคือหยัง ถึงที่สุดนั่นคือบ่เกิด บ่แก่ บ่เจ็บ บ่ตาย คือครูบาอาจารย์อย่างเฮาเห็นนี่นะ อัฐิเป็นพระธาตุนะ อัฐิเป็นพระธาตุนั่นคือเพิ่นบ่เกิด บ่แก่ บ่เจ็บ บ่ตายแล้ว ถึงที่สุด ถึงที่สุดแห่งทุกข์ แต่ว่าคันเฮาบุญบ่ทันหลาย บารมีบ่ทันถึง บุญ 10 ประการ บุญ 10 อย่าง หรือว่าบารมี 10 อย่าง ทานบารมี ศีลบารมี เมตตา อุเบกขา สัจจะ อธิษฐานะ 10 อย่างนี่ ที่ครูบาอาจารย์เพิ่นบอกไง บอกเฮา แนะนำเฮาเนี่ย เป็นเครื่องมือเด้ เป็นเครื่องมือ เป็นเครื่องมือในการเฮาที่ชำระสิ่งที่มันเป็นอาสวะ สิ่งที่เป็นอวิชชาอยู่ในจิตในใจของเฮา เว้าง่ายๆ เว้าหลักๆ นี่ก็คือ ความโลภ ความโกรธ ความหลงนี่นะ ชำระมันออก ชำระมันออก เขาบ่ชำระมันออก เขาก็สิเวียนอยู่นี่แหละนะ อวิชชา ตัณหา อุปาทาน ภพ ชาติ ชรา มรณะ โศกะ ปริเทวะ อันนี้หมุนวนอยู่จั่งซี้ จั่งใดก็ตามนะ ถ้ามันยังหมุนวนอยู่ เฮาก็สร้างบุญนะ สร้างบุญ สร้างบารมีไป ให้ทานก็ดี ศีลก็ดี ภาวนาก็ดี ม่วนบ่นี้เพิ่นเรียกว่าเป็นอริยทรัพย์ เป็นอริยทรัพย์ คือทรัพย์ภายใน โลกิยทรัพย์ คือทรัพย์ภายนอก ทรัพย์ภายนอกเขาก็มีอย่างสิงหาริมทรัพย์ อสิงหาริมทรัพย์ ทรัพย์ที่เคลื่อนที่ได้ ทรัพย์ที่เคลื่อนที่บ่ได้ เป็นบ้าน เป็นรถ เป็นเฮือน เป็นเงิน เป็นทอง เข้าของ ม่วนนี้เพิ่นเรียกว่าเป็นโลกิยทรัพย์ โลกิยทรัพย์บ่สามารถที่ติดตามเฮาไปได้เด้ พ่อแม่ปู่ย่าตายายเพิ่นไป เพิ่นก็บ่ได้เอาไปนำ ยังอยู่คือเก่า เป็นของลูกของหลาน เบิดลมหายใจ ก็เป็นของคนอื่นไปแล้วนะ เป็นของคนอื่นไป แต่ว่าเขาเฮานะ เป็นคนบ่ประมาทนะ เป็นคนบ่ประมาท อาตมาก็เชื่อว่าพ่อแม่ออกที่มาปฏิบัติธรรมนี่ เป็นผู้มีธรรมนะ เป็นผู้มีธรรม เป็นผู้บ่ประมาท ประมาทในโลกนี้เฮาก็บ่ประมาท ประมาทในโลกหน้าเฮาก็บ่ประมาท อย่างใดก็ตามนะ ชาติบ่จบ ภพบ่สิ้น ก็ให้หมุนเวียนไปในสุคติภูมิ เพิ่นว่า เป็นมนุษย์ก็เป็นมนุษย์ที่สมบูรณ์ มีสติปัญญา อาการ 32 สมนะ เป็นผู้มีทรัพย์ เป็นผู้มีรูปงามนะ ผู้แห่งบ่ทันเบื่อทันหน่าย นิพพิทาญาณบ่ทันเกิด แต่ผู้มีกำลังหลาย ผู้มีกำลังหลาย ผู้มีนิพพิทาญาณนะ ก็บำเพ็ญบารมีนะ บำเพ็ญบารมี ทาน ศีล ภาวนา อันนี้เพิ่นว่าเป็นทางเด้ เป็นทางอันประเสริฐนะ เป็นทางอันประเสริฐ อย่างครูบาอาจารย์พระอริยสงฆ์ทั้งหลายนี่นะ เพิ่นเบื่อเพิ่นหน่ายแล้วนะ เบื่อหน่ายในโลกนี้ เป็นหยังก็ตามนะ มีอำนาจวาสนาปานใดก็ตาม มีเงินมีทองมีทรัพย์ปานใดก็ตาม แต่ว่ามันบ่จบ มันดีอยู่เนี่ย มันก็ดีนะ เอามีเงินมีทองมีทรัพย์ทั้งหลายใช้สอย ผู้ใดอยากได้หยังก็ได้ อยากกินหยัง อยากไปไสก็ไป แต่ว่ามันมียาพิษอยู่นะ ยาพิษมันแฝงอยู่ คือความแก่ ความเจ็บ ความตาย มันติดตามไหม ติดตามตั้งแต่มื้อเกิดพุ้นนะ ติดตามเฮาไป ถ้าอยากเห็นคักๆ ไปโรงพยาบาลนะ โรงพยาบาลมีเบิดในหั่นนะ เทวทูตทั้งสี่ คนเกิด คนแก่ คนเจ็บ คนตาย รวมอยู่ในหั่นนะ ซุมื้อนี้ แต่สมัยโบราณนี่พุทธก็หาเบิ่งได้ยาก หาเบิ่งได้ยากอยู่ ที่จะมันรวม ซุมื้อนี้อยู่โรงพยาบาลน่ะมีเบิดนะ คนเกิด คนแก่ คนเจ็บ คนตาย ถ้าเฮานิพพิทาญาณบ่ทันเกิด เฮาก็เบิ่งเป็นเฉยๆ อยู่นะ เป็นเฉยๆ เออ เป็นเรื่องของคนอื่นหรอก เขาว่า บ่แม่นเรื่องของเจ้าของ แต่ว่าผู้มีนิพพิทาญาณนะ มีบุญมีบารมีแล้ว โอ้ นะ เห็นแล้วเพิ่นก็เบื่อก็หน่ายก็อิ่ม มันบ่จบบ่สิ้นนะ บ่จบบ่สิ้นนะ ดีอยู่ มันดีนะ เป็นพระเจ้าจักรพรรดิจั่งซี้เนาะ พระสัมมาสัมพุทธเจ้า พระเจ้าจักรพรรดิ เพิ่นกำลังสิออกบวช มีพญามารมาบอกนะ มีเทวดามาบอก อย่าไป อย่าไปว่ะ อีก 7 มื้อจะได้เป็นพระเจ้าจักรพรรดิ แต่ว่าพระสัมมาสัมพุทธเจ้าเนี่ย เพิ่นบำเพ็ญบารมีมาเต็มแล้ว บริบูรณ์แล้วนะ ถ้าเป็นดอกบัวเนี่ย ก็คือพ้นน้ำนะ คือพ้นน้ำแล้ว แสนมาเบิดแล้วนะ สี่อสงไขยแสนกัป เวียนตายเวียนเกิด ภพน้อยภพใหญ่ซี้นะ เป็นเบิดทุกอย่าง เป็นสัตว์ก็เป็นสัตว์ทั้งหลาย แต่ว่าทุกภพทุกชาติ ทุกภพทุกชาตินี่ เพิ่นได้สร้างบารมี สร้างบารมี อย่างเป็นนกจั่งซี้เนาะ เป็นนกกระจาบ เป็นหัวหน้า พาหมู่ไปหากิน พาหมู่ไปหากินก็บอกหมู่ว่า เวลาหากินก็ลงก็ลงพร้อมกันเด้อเว้ย ขึ้นก็ขึ้นพร้อมกันน่ะ เป็นหยังว่าซั่น เวลานายพรานซี้นะ นายพรานเขาวางข่าย วางกับดักไว้ คันขึ้นพร้อมกันมีกำลัง ยกดาง ยกกับดักขึ้นไปไว้เทิงปลายไม้ แรกๆ มันก็เชื่ออยู่นะ เชื่อกัน สามัคคีกัน โดนไป โดนไป บาดนี้ เกิดทะเลาะเบาะแว้งกันนะ ในหมู่นกนำกันนะ เวลาติดข่ายว่าบ่บินก็บิน บ่บินก็บ่บิน พอดีนะ นายพรานมาเห็นก็จับเอา แต่ว่าทุกภพทุกชาติเนี่ย เพิ่นสร้างบารมีนะ เพิ่นสร้างบุญ เป็นพญาวานรคือกัน พญาลิงคือกัน เป็นพญาช้างคือกัน ผลสุดท้ายเนี่ยเกิดมาเป็นมนุษย์นี่ ก็สร้างบารมีสร้างบุญ ชาติสุดท้าย ชาติสุดท้ายเนี่ยคือเป็นพระเวสสันดรชาดกนี่นะ ทานน่ะเบิดนะ ทุกสิ่งทุกอย่างที่ยากที่คนธรรมดาที่เฮ็ดได้ ทานของอยู่ในคลังหลวงนี่ บริจาคให้เบิดนะ ทานลูกก็ได้ ทานเมียก็ได้ ทานดวงตาก็ได้ บ่แม่นว่าเพิ่นบ่ฮัก แต่ว่าเพิ่นฮักยิ่งขึ้นไปนั้น คือสัพพัญญูนะ คือสัพพัญญูรู้แจ้งเห็นจริง ฮู้อริยสัจสี่ ฮู้อริยสัจสี่ คือทางดับทุกข์ ทางดับทุกข์โดยสิ้นเชิงนะ บ่เกิด บ่แก่ บ่เจ็บ บ่ตาย แต่ตราบใดเฮาเกิด มันก็มีแก่ มีเจ็บ มีตายนะ เหมือนว่าเฮาชนะอยู่ แต่ว่ามันก็บ่จบนะ ชนะอันจบมันนะ คือมันดี แต่ว่าเพิ่นว่า อันนี้เป็นหนทางอันประเสริฐนะ หนทางอันประเสริฐ อย่างเฮาเฮ็ดนี่ ศรัทธาญาติโยมทั้งหลายนี่ พอไม่ออก เฮาได้ก็สวดไป สวดธรรมะไป สัมมาทิฏฐิ ความเห็นชอบ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาวายาโม นับไปนะ เป็นหนทางอันประเสริฐ คือทางสายนี่นะ ทางสายนี่ คือพาที่พาให้เฮาดับทุกข์โดยสิ้นเชิงนะ แม่นบ่ถึงก็ตามนะ บ่ถึงบ่หยัง เฮาก็เฮ็ดไว้ส่ำนี้ ภพนี้ชาตินี้ เฮาเฮ็ดไว้ส่ำนี้ ภพหน้าชาติหน้า เฮาก็ต่อไปอีกนะ ต่อไปอีก มันต้องถึงเด้ มันต้องถึง ส่ำเฮาไปกรุงเทพฯ นี่ละ ปีนี้เฮาไปฮอดนี้นะ กำลังเฮาบ่หลาย เฮาไปฮอดนี้นะ ปีหน้าเฮาก็ไปต่อไปอีก ไปสุรินทร์ ไปโคราช สระบุรี อยุธยา ปทุมธานี มันก็ถึงกรุงเทพฯ นี่คือกันนี่ หนทางอันประเสริฐนี่เพิ่นเรียกว่า พาให้เฮา ครูบาอาจารย์ พระอริยเจ้าทั้งหลาย พระพุทธเจ้า เพิ่นเดิน เพิ่นพาเดินนะ เพื่อเดินนะ เพื่อความดับทุกข์ เพื่อความสิ้นทุกข์ เพื่อประโยชน์ เพื่อความสุข ประโยชน์อย่างยิ่งนะ ประโยชน์อย่างยิ่งคือ นิพพานัง ปรมังสุขังนะ นิพพานนะ เป็นเครื่องดับโดยสิ้นเชิง ทางสายนี้เท่านั้นนะ บ่มีทางสายอื่นนะ แม่นเฮาจะยินดีก็ตาม บ่ยินดีก็ตาม มันเป็นอยู่จั่งซี้นะ ชีวิต สังขาร เวียนอยู่จั่งซี้ เพิ่นเรียกว่าวัฏสงสารนะ สงสารนี่มีบุญนะ เป็นเบื้องต้นนะ เป็นท่ามกลาง เป็นที่สุด ถ้าเฮาบ่เฮ็ด มันก็บ่เกิดเด้ บ่เกิด เดี๋ยวเฮ็ด เฮาเฮ็ดได้ทุกมื้อนี่ เพราะว่าอดีตเฮาเคยเฮ็ดมา เฮาเคยทำมา เฮาเคยสร้างมาเด้ แม่นว่ามันอยู่ๆ มันเกิดเป็นโลด บ่แม่นเด้ พระพุทธเจ้านี่เพิ่นก็สร้างบุญมา สร้างบารมีมาหลายอสงไขย แสนกัปพุ้นเด้ ความสุข เพิ่นเรียกว่าประโยชน์ในโลกนี้คือกันเด้ ประโยชน์ในโลกนี้นะ เฮาปรารถนา ปรารถนาทรัพย์ ความบ่มีโรค ความมีบริษัทบริวารนะ เกิดจากเฮาเฮ็ด เฮาเฮ็ดไว้ เฮาทำไว้ เฮาสร้างไว้เด้ บ่แม่นว่ามันเกิดเองโลด บ่แม่น อย่างเฮาบ่เคยปลูกต้นบักม่วง เห็นเนาะ บักม่วงมันก็บ่มีนะ บ่มีต้นเนี่ย มันก็บ่มีใบ บ่มีใบ บ่มีดอก บ่มีดอก บ่มีผลนะ เพราะฉะนั้นต้องเฮ็ดต้องสร้างนะ ในพุทธศาสนานี่นะ ที่คนบ่อยากเฮ็ด เพราะว่ามันฝืนนะ ฝืนธรรมชาติ ฝืนจิตใจ บ่คือบางศาสนาเนี่ย บางศาสนา โอ้ บ่ต้องเฮ็ดบ่ต้องสร้าง ไปอยู่กับพระเจ้าโลดนะ ไปอยู่กับพระเจ้าเอาโลดนะ พระเจ้าจะเป็นผู้รับ ฆ่าคนก็บ่บาปนะ ลักของคนก็บ่บาป เป็นจั่งใดผลที่ตามมานะ ในทางพุทธศาสนาเพิ่นว่า ธัมโม หะเว รักขะติ ธัมมะจาริง ผู้ประพฤติธรรมนะ ย่อมเป็นปกติสุขนะ อธัมโม ผู้ประพฤติธรรมย่อมเป็นปกติสุขนะ ผู้บ่ประพฤติธรรมนะ ย่อมอยู่เป็นทุกข์นะ อยู่เป็นทุกข์ อย่างพ่อไปออก หมู่เฮามาวัดนะ เฮาอยู่เป็นปกติสุขเด้ บ่มีไผมาทำลาย บ่มีผู้ใดมาเบียดเบียนเฮา ว่านี่ พวกไปอยู่ในคุกในตาราง แต่ว่าก็บ่เคยไปดอก มีแต่เขาเว้าให้ฟัง ห้องน้อยๆ นี่ 3 เมตรคูณ 3 เมตร นอน 20 คน เขาว่า เวลาพลิกตัวปุ๊บนี่มีคนนอนแทนที่เลย นอนบ่ได้หลับบ่ได้ตื่น ปานนั้นยังมีคนเข้าไปอยู่นะ เพราะว่าคนมันบ่เห็นทุกข์นะ บ่เห็นผลของการกระทำนะ บ่เห็นผลของบาป บ่เห็นผลของกรรม ถามว่าผู้ใดเฮ็ดให้เขา พระเจ้าองค์ใดเฮ็ดให้เขา พระเจ้าอยู่ฟากฟ้าแดนดินบ่เฮ็ดให้เขา บ่แหละ เขาว่ามันเขาเฮ็ดเอง ไผสิเฮ็ดให้เขา ผู้ใดกินข้าวผู้นั้นก็อิ่ม ผู้ใดบ่กินข้าวผู้นั้นก็บ่อิ่ม มันก็บ่ไปอิ่มท้องแล้วเนี่ย บุญนี่บ่แม่นของปันแจก แจกบ่ได้ คือไม้ผ่ากลางพุ้นเนี่ย โบราณเพิ่นได้ว่า ผู้ใดกินผู้นั้นก็อิ่ม ผู้ใดบ่กินผู้นั้นก็บ่อิ่ม แต่ว่า เพราะฉะนั้นนะ อาตมาภาพขออนุโมทนา พ่อออกแม่ออก ศรัทธาญาติโยมทั้งหลาย ผู้มาประพฤติธรรม ให้ทานก็ดี ศีลก็ดี ภาวนาก็ดี อันนี้เพิ่นเรียกว่าเป็นอริยทรัพย์ เป็นทรัพย์ภายใน ขอให้สิ่งที่เฮาเฮ็ดเฮาทำตั้งแต่อดีตถึงปัจจุบันนี่ล่ะ เป็นตวะ เป็นเดชะ เป็นพลวปัจจัย ส่งเสริมให้เฮาประสบแต่สิ่งที่เป็นมงคล คือความมีอายุ มีวรรณะ ปฏิภาณ ธนสารสมบัติ อยู่เย็นเป็นสุขทุกท่านทุกคนเทอญ สาธุ อ้าว เตรียมตัวกราบครูบาอาจารย์อีกรอบหนึ่ง แม่ออก มันจั่งสิบ่อยากนอน เอา พร้อมแล้วครับ โอ้ย เป็นตาอ่อนซ้อน ลงคนละเทื่อ เป็นทีละที ปกเป๊ก ปกเป๊กอยู่ มันเดิก